1 마십시다 인생 백년 시작 인생 백년 꿈과 같네 꿈과 같네 그렇지 인생 백년 꿈과 같네 시작 인생 백년 그렇지 꿈과 같네 그렇지 꿈과 같네 꿈과 같네 사람이 백년을 사람이 백년을 산다고 허였지만 산다고 허였지만 자 여기서 산다고 해서 척이 나와이 척 아홉 번째 박이 사람이 백년을 산다고 허였지만 이렇게 되어 있는 거야 자 사람이 시작 사람이 백년을 사람이 백년을 산다고 허였지만 어찌 허여 백년이랴 어찌 허여 백년이랴 어찌 허여가 몇 번째 박? 세 번째 박에서 나오셔야 돼 어찌 허여 시작 어찌 허여 백년이랴 백년이랴가 백 일곱 번째 박 백년이랴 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 죽고 사는 것이 백년이랴 백년이 또 거기 백년도 백이 일곱 번째에서 나와줘야 돼 백년이랴 이렇게 이랴가 또 이가 아홉 번째 맞아줘야 된다고요 다시 할게요 인생 백년 꿈과 같네 인생 백년 꿈과 같네 꿈과 같네 꿈과 같네 그렇지 사람이 백년을 산다고 하였지만 사람이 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 깍 깍 뛰어서 시작 사람이 백년을 사람이 백년을 다 쭉쭉 펴서 응 길게 사람이 백년을 시작 사람이 백년을 산다고 하였지만 산다고 하였지만 산다고 하였지만 산다고 하였지만 산다고 하였지만 죽고 사는 것이 백 년 이랴 거기 높여 대시당 죽고 사는 것이 백 년 이랴 죽고 사는 산은 시작 죽고 사는 그렇지 죽고 사는 것이 죽고 사는 것이 백 년 이랴 백 년 이랴 날 적에도 슬프고 날 적에도 슬프고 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 그렇지 날 적에도 슬프고 날 적에도 슬프고 가는 것도 슬프고 가는 것도 슬프고 가는 것도 슬프고 가는 것도 슬프고 하는 것도 슬파 가는 것도 가는 것도 슬프고 가는 것도 슬펄 이렇게 그렇죠 다시 해볼게 날 적에도 슬프고 가는 것도 슬프고 가는 것도 슬퍼 저기 여덟 번째와 아홉 번째 사 저기 뭐라까 10번째 사이에 나와 아니, 아홉 번째, 그러니까 어떻게 되냐면, 살 바구로 나와. 날 저게도 슬프고 가는 겉도 슬퍼라. 겉도 슬퍼라 이렇게 돼 있어. 날 저게도 시작! 날, 시작! 날 저게도 슬프고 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 날 저게도 슬프고 날 저게도 슬프고 가는 곳 또 슬퍼라 가는 곳 또 슬퍼라 가는 곳 또 슬퍼라 가는 곳 또 슬퍼라 날 저게 우하는 것은 날 저게 날쩍에 우는 것은 우는 것은 우는 것은 우는 것은 그렇지. 눈이 아홉 번째. 날쩍에 우는 것은 열 번의 눈이 떨어져. 우 해갖고 아홉 번째까지 뚝 끌어줘야 돼. 날쩍에 우는 것은 시작 날쩍에 우 우는 것은 그렇지. 지금 인생 백년이 풍류당에서 처음 가르치고 있어요. 운단 풍경도 입안에 처음 주었고 인생 백년도 입안에 처음 주고 있어요. 짧다고 해서 주는 건데 결코 만만치 않은 모양이네. 박록주 선생님이 작사를 하셨는데 박록주 선생님이 돌아가시고 박성인 선생님이 곡을 붙이셨어. 그래서 박록주 선생님이 아프셔서 돌아가셨거든요. 아파서 임종 앞두고 이거 저기 해서 이렇게 해갖고 가사를 쳐서 사실은 선생님이 부르셨어. 부르셨는데 그게 대중한테 미처 도착도 안 돼서 우리 대중에게 보고도 안 되고 선생님 혼자 알고 계시다 돌아가셨어 그냥. 이제 이게 임종 전에 지은 노래라서 그거를 박성인 선생님이 완성을 하셔서 이렇게 세상에 나온 노래야. 박성인 선생님이 돌아가셨죠. 박성인 선생님이 돌아가셨지. 이제 그렇지만 박성인 선생님 때문에 더 알게 됐지. 왜냐하면 그 선생님은 이거를 세상에다 전파를 했으니까. 그래서 그런 소리이기 때문에 귀하디 귀한 소리요. 이거는 명창이 정말 여류 명창이 한 시대를 풍미했던 여류 명창이. 자기 임종은이 화려했던 그 얼마나 화려한 인생이었어. 옛날에 예술인의 슬프고 힘들고 고난의 세월이었지만 그러나 꽃이고는 화려하게 삔 꽃이라. 그렇게 화려하게 인생을 꽃 피우고 예술로 꽃 피웠으면 된 거지. 그렇게 피우고는 말년에 참 모두 예술가들이 말년이 힘들잖아. 가난하고 병마와 시달리면서 가난해. 그런 인생을 살고 그 임종이 돌아온 거야. 가차이. 그러니까 이제 얼마나 슬프겠어. 손주가 업고 댕겨 병원. 병원에 이제 그 저기 뭐 이렇게 치료를 받으면서 통원치료하는데 손주가 업고 다니는. 그렇게 해서 손주 등에 업혀서. 이제 그런 시절에 이렇게 헌 노래라. 뛰게 으떡하고 그러니까 얼마나 슬퍼. 참 그래서 이 노래가 가사말이 철학적이고 그런 건 없어도 너무나 너무나 피부에 와닿는 이야기야. 자기 노래 했다니. 그렇죠. 자기 노래라. 그렇기 때문에 피부에 와 닿아. 깊은 철학적 의미나 그런 건 없어. 그냥 인생의 연륜이 느껴지는 노래일 뿐이야. 근데 너무 솔직한 거야. 솔직하고 좋아. 노래가 철학적 의미를 많이 담고 있었고 막 메시지가 크다고 해서 좋은 노래인 건 아니야. 그저 우리의 감성을 터치해주고 거기에 와 닿으면 진정성이 와 닿으면 되는 거야. 음악은 그렇게 들어야지. 이것이 무엇이 이렇게 생겼다냐 이러면 안돼요. 그럼 그저 예술이라는 것은 겸허히 받아들여야지. 인생 백년. 너무너무 높지. 인생 백년. 인생 백년. 인생 백년. 인생 백년. 꿈과 같네. 꿈과 같네. 꿈과 같네. 시작. 사람이 백년을 산다고 허여 어찌만 어찌 허여 백년이랴. 세 번째 박에서 하나 둘. 어찌 허여 백년이랴. 죽고 사는 것이 백년이랴. 죽고 사는 것이 백년이랴. 죽고 사는 것이 백년이랴. 이랴 확 떨어뜨리지 말고 백년이랴 백년이랴 그렇지 날 적에도 슬프고 날 적에도 슬프고 가는 것도 슬퍼라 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 다시 첨예하게 해야 돼 가는 것도 슬퍼라 가는 것도 슬퍼라 가는 것도 슬퍼라 것은 제박에 나오고 가는 것도 슬퍼라 해야 돼 가는 것도 슬퍼라 가는 것도 슬퍼라 가는 것도 슬퍼라 가는 것도 슬퍼라 굿 굿 굿 굿 가는 것도 슬퍼라 가는 것도 슬퍼라 그렇지! 가는 것도 슬퍼라 가는 것도 슬퍼라 유연하게, 박자를 유연하게 대쳐야 돼 가는 것도 슬퍼라 굿 굿 날적에 우 시작 날적에 우 넣지 말고 우까지만 했어 그리고 우가 아홉번째에 떨어져 날적에 우 시작 날 적에 우 난 것은 난 것은 열 열 하나 열 둘 난 것은 난 것은 굿굿굿굿 잘하시네 난 것은 날 적에 우 난 것은 날 적에 우 난 것은 살기를 걱정해서 살기를 걱정해서 아이고 잘하네 살기를 걱정해서 살기를 걱정해서 우는 것이요 우는 것이요 우는 것이요 그렇지 갈 적에 우는 것은 갈 적에 우는 것은 갈 적에 우는 것은 갈 적에 우는 것은 애가 짧아 저게가 왜냐면 한 박자 갖고 쪼갰어 둘로 정확하게 쪼개서 갈 적에 우는 것은 갈 적에 우는 것은 내 인생을 못 믿고 내 인생을 못 믿고 갈 적에 우는 것은 내 인생을 못 믿고 가는 것이 서러워 운다 세 번째 박에서 가는 이 나와 가는 것이 그리고 그 다음에 서러워 운다 일곱 번째 박에서 서러워 운다 운이 아홉 번째에 떨어져야 돼 서러워 운다 서러워 운다 서러워 운다 우선 여기까지 하시고 뒤에 또 여기를 갖다가 좀 공고히 한 다음에 뒤에 몇 장단 더 나아가도록 해요 오늘 반을 떼어버려요 그리고 반을 다음 주에 떼어야지 누군가는 이 놈을 하나 가지고 발표에 도전을 할 것 아니에요 그래서 인생 백 년 꿈과 같네 시작 인생 백 년 백 년 내려오면 어룸 저 인생 백 년 백 년 이렇게 이렇게 내려줘야지 시작 인생 백 년 꿈과 같네 꿈과 같네 꿈과 같네 그렇지 사람이 백 년을 산다고 허였지만 사람이 백 년을 산다고 허였지만 어찌 허여 백 년이랴 세 번째 박에서 하나 둘 어찌 허여 백 년이랴 좋아 죽고 사는 것이 백 년이랴 해이 죽고 사는 것이 사는이 아니고 사는 죽고 사는 것이 백 년이랴 날 저기도 슬프고 날 저기도 슬프고 셀림 어느 그것도 슬퍼라 그러지 아주 자기 몇 번 했더니 잘하네 날쩍에 오는 것은 날쩍에 오는 것은 늦은 것은 날쩍에 오는 것은 시작! 날쩍에 오는 것은 살기를 걱정해서 살기를 걱정해서 우는 것이요 우는 것이요 우는 그렇지! 우는 것이요 우는 것이요 갈쩍에 오는 것은 갈쩍에 오는 것은 내 인생을 못 잊고 내 인생을 못 잊고 가는 것이 서러워 운다 세 번째 방에서 가는 것이 서러워 운다 한 번 더 볼까? 가는 것이 가는 것이 서러워 운다 세 번째 방에서 하나 둘 가는 것이 서러워 운다 나 인생 백년이 인생 백년이 그렇지! 인생 백년이 인생 백년이 인생 백년이 어찌리 험망허냐 어찌리 험망허냐 어찌리 험망허냐 시작 어찌리 험망허냐 험망허냐 말이 많이 붙어있어요 말이 반씩 나눠갖고 있고 말이 좀 많아 어찌리 험망허냐 어찌리 험망허냐 어찌리 험망허냐 어찌리 험망허냐 험망허냐 어찌리 험망허냐 어찌리 험망허냐 어찌리 험망허냐 어찌리 린 한 박자야 어찌리 헌망허냐 그리고 헌망허냐는 다 반박식 어찌리 헌망허냐 어찌리 헌망허냐 이렇게 돼있어 인생 백년이 어찌리 헌망허냐 인생 백년이 어찌리 헌망허냐 그러지 인 인 인생 백년 꿈과 같네 인생 백년 인생 백 백 백 이거 안해주면 인생 백년 절벽 인생 백년 이러면 절벽이야 절벽 이거 안 돼 이렇게 되면 끌어내려서 인생 백년 이렇게 봐주시작 인생 백년 꿈과 같네 꿈과 같네 사람이 백년을 산다고 허였지만 시작 사람이 백년을 산다고 허였지만 사람이 백년을 산다고 허였지만 시작 사람이 백년을 산다고 허였지만 어찌 허여 백년이랴 세 번째 박인데 지만 하고 거기가 같기 때문에 쉬지 않고 바로 어찌 허여가 나오는 거야 어머니 잘죠 하나 둘 셋 쉬는 게 아니지 왜냐면 산다고 허였지만 어찌리 헌망허냐 그렇게 되었잖아 죽고 사는 것이 백년이랴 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 날 적에도 슬프고 가는 것도 슬퍼라 날 적에도 슬프고 가는 것도 슬퍼라 날 적에도 바로 나오는 것도 잊지 말고 잊지 말고잉 막 쉬면 안 되 Deshalb 가는 것도 슬퍼라 날 적에 우구는 것은 날 적에 우구는 것은 살기를 걱정해서 우는 것이요 살기를 걱정해서 우는 것이요 갈 적에 우는 것은 갈 적에 우는 것은 내 인생을 못 잊고 내 인생을 못 잊고 못 잊고 못 잊고 고가 첫 장단이에요 덩이야 덩 고 이렇게 되어있어 고 가는 것이 세 번째 박에서 가는 것이 나와 내 인생을 못 잊고 가는 것이 서러워 운다 이렇게 되어있어 내 인생을 못 잊고 내 인생을 못 잊고 가는 것이 서러워 운다 그렇지 누가 이렇게 자꾸 뒷복을 치는 거이 세 번째 박 가는 것이 서러워 운다 하나 둘 가는 것이 서러워 운다 서러워 운다 서러워 운다 서러워 운다 시작 인생 백 년이 어찌리 험망허냐 어찌리 험망허냐 어찌리 험망허냐 오날 백바리 오날 백바리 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 오날 백바리 오날 백발이 태워보면 태워보면 그치? 죽 난 것도 설치만은 죽 난 것도 설치만은 능는 것은 능는 것은 능는이 여기 있어 능는 것은 시작 능는 것은 더욱 설레 더욱 설레 더욱 설레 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 더욱 설레 더욱 설레 인생 백년 시작 인생 백년 더욱 설레 더욱 설레 더욱 설레 인생 백년이 어찌디 험망허냐 시작 인생 백년이 인생 백년이 인생 백년이 인생 백년이 엊그제 엊그제 하나 둘 셋 넷 쉬어줘야 시작 5 6 7 8 쉬는거야 엊그제 해갖고 저기 네번째 파까지 가지 엊그제 해 했지 하나 둘 셋 넷 엊그제 그리고 청춘 홍하니 엊그제 시작 엊그제 청춘 홍하니 시작 엊그제 엊그제부터 해야지 시작 엊그제 청춘홍하니 바로 9번째에서 청춘이 나와야지 안 나오고 그러고 문구적거리고 있지 말고 엊그제 청춘홍하니 시작! 엊그제 청춘홍하니 5,6,7,8 쉬라고 했더니 잔말로 그냥 멋들었어 시작! 엊그제 하나, 둘, 셋, 넷 청춘홍하니 시작! 엊그제 하나, 둘, 셋, 넷 청춘홍하니 오날 백바리 태워보면 오날 백바리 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 오날 백바리 시작! 오날 백바리 되고 보면 되고 보면 죽는 것도 설치만은 죽는 것도 설치만은 능은 곳은 능은 곳은 능은 곳은 능은 곳은 능은 곳은 능은 곳은 더욱 설레 더욱 설레 더욱 설레 더욱 설레 이어уй 인생백년이 인생 백년 곳은 많지만은 자 인생 백년이 5,6,7,8 시작 인생 백년 벗은 많지만은 시작 인생 백년 시작 인생 백년 벗은 많지만은 그렇지 벗은 많지만은 벗은 많지만은 가는 길에 넌 벗이 없네 세번째 벗 가는 길에 넌 벗이 없네 그렇게 진짜 우리 사는 새와 똑같은 아 그라제 애기가 태어날 때 응애 오는 게 그게구나 그럼 그 어르신이 그렇게 인생 만년에 이렇게 해서 다 잘 살아보니까 그렇더라고 그렇게 해서 노래를 그건 가산디 얼마나 설득력이 있어 이게 소박하니 그렇게 이쁜 노래야 곡도 화려하지 않고 저기 뭐야 가사도 화려하지는 않지 뭔가 막 깊이가 있고 그러지도 않아 그렇지만 그냥 인생에 연륜이 묻어있는 참 그냥 정말 진정성 있고 진솔하고 그러고도 애절하고 슬프고 그러잖아 노래가 그러니까 그렇게 여류명창이 자기 생을 마감하면서 바라본 그 인생 되돌아본 인생 아냐 얼마나 슬퍼 허무하고 보고 있으면 참 나 뭐 크게 저기는 없지만 은근히 이게 이게 쏠깃하더라고 이게 쏠깃하니 이게 세상에 이런 거를 우리같이 이렇게 그걸 하는 사람이 이런 거를 천시에서 쓰겄는가 무슨 깊이 있고 막 화려하고 좋은 그런 것만 찾을 일이 아니라 요런 소박한 노래도 배워서 내가 전파를 해야 되겠구나 해서 내가 이걸 이렇게 해서 온 거요 누가 이런 노래 가르쳐줘야 잘 안 가르쳐주잖아 그냥 사철감 뭐 이렇게 그냥 진짜 그냥 진짜 멋있고 그런 노래만 난 세상에 이렇게 막 불려지고 있지 이런 소박하고 이렇게 이쁜 노래는 누가 불러와 안 부르지 그러게 이런 노래를 내가 이렇게 다 가르쳐주는 거지 그죠 얼마나 이뻐요 아니 우리가 애기 낳았을 때 막 울잖아 그럼 우리는 말 그대로 네가 태어났어 나 태어났다는 걸 소리 짓는 줄 알았더니 그게 사는 걸 걱정하기 위해서 그럼 그럼 나 이제 앞으로 이 세상 그냥 엄마 나는 이제 고생끼리에 저기 접어들었어 엄마 엄마 나 이제 어떻게 하지? 그러면서 우는 거요 그럼 나 서로 들으니깐 또 그렇게 해서 가네 그렇게 이야기를 하더라니까요 웽 하고 우는 것이 기뻐서 물론 숨을 참았다가 팍 쉰게 그냥 애기가 그냥 숨을 펑 터진 게 좋아서 좋아서 우는디 여기서는 슬퍼서 울어 어떻게 살까 하고 쌤 그쵸 인생 돌아보니 그렇잖아요 얼마나 설득력이 있는지 나는 몰라 그냥 너무 이쁘게 지었다 너무 이쁘게 지었다 그러면서 나는 이거를 그냥 배웠다니깐 나는 그냥 무릎 꿇고 가서 배운 노래예요 자 또 갈게요 인생 백년 너무 높으면 또 이 목 쉬운 게 인생 백년 꿈과 같네 시작 인생 백년 헤이 꿈과 같네 너무 잘한다 사람이 백년을 산다고 허였지만 사람이 백년을 산다고 허였지만 어찌허요 백년이랴 하나 둘 어찌허요 백년이랴 식당 죽고 사는 것이 백년이랴 낙 날 적에도 슬프고 날 적에도 슬프고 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 그렇지 곧곧 날 적에도 슬프고 날 적에도 슬프고 가는 곳도 슬퍼라 가는 곳도 슬퍼라 날쩍에 우는 것은 날쩍에 우는 것은 살기를 걱정해서 우는 것이오 살기를 걱정해서 우는 것이오 갈쩍에 우는 것은 내 인생을 못 잊고 갈쩍에 우는 것은 내 인생을 못 잊고 가는 것이 서러워 운다 가는 것이 서러워 운다 서러워 운다 서러워 운다 세 번째 박에서 가는 것이 서러워 운다 운이 아홉 번째 똑 들어줘야 돼 시작 가는 것이 서러워 운다 인생 백 년이 인생 백 년이 인생 백 년이 어찌리 험망허냐 어찌리 험망허냐 일곱 번째서 정확히 나와줘야 돼 청춘 홍하니 엊그제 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 이렇게 하는 게 아니 엊그제 청춘 홍하니 청춘 홍하니 청춘 홍하니 그치 이 청춘 홍하니 청춘 홍하니 오날 백바리 오날 백바리 오날 백 네 번째에서 딱 나와줘야지 오날 백바리 시작! 오날 백바리 태고 보면 일곱 번째에서 태고 보면 죽 난 곳도 설치만은 죽 난 곳도 설치만은 능든 곳은 더욱 설레 능든이 아홉 번째 박 능든 곳은 더욱 설레 인생 백년 곳은 많지만은 인생 백년 곳은 많지만은 그거 아니야 인생 백년 곳은 많지만은 음이 안 맞아 인생 백년 곳은 많지만은 가는 길에는 곳이 없네 세 번째 박 가는 길에는 곳이 없네 내 정자이 문몰 이건 안 배웠지? 네 그러면 내가 한번 더 드릴게 내가 좀 뻐벅될 수도 있어 나도 그냥 이것을 이것을 배워놓고 아무 반에도 안 가르쳐 줬단 말이지 그러니까는 많이 막 묵혔을 거 아니야 그러니까는 뻐벅될 수가 있으니까 그렇게 알아야 돼요 인생 조금 더 높일게요 인생 백년 꿈과 같네 사람이 백년을 산다고 허였지만 어찌 허여 백년이랴 죽고 사는 것이 백년이랴 날 적에도 슬 кв 가는 것도 슬퍼라 날 적에 우 고 어느 것은 살게 를 걱정해서 우는 것이오 갈 적에 우는 것은 내 인생을 못 잊고 가는 것이 서러워 운다 인생 백년이 어찌 이리 허망허냐 엊그제 청춘 홍안이 오날 백발이 되어보면 죽난 것도 없었지만은 능어든 것은 더욱 설레 인생 백년 것은 많지만은 간혹은 길에는 벗이 없네 장차 이 문물 네게 얻다 커리 차라리 이 몸도 저 폭포수에 그다 가였으면 저물고기와 어시히 밸려갓 만원 그러나 서른 바라 가는 길 온안 세월 인생 무사한 글 다 털이오 오와세상 벗잎네돌 니네말을 들어보소 청춘세월을 거마기 말고 흘질을 거면서 지내보세 내가 뒤에서 약간 한두 군데 미심쩍어 말하자면 거기 그렇게 안 해야될 때를 한 것이 있으니까 그때 또 고쳐드릴게 예 인해 한말도 그렇고 버시 이렇게 돼있거든 근데 나 아까 그렇게 안했잖아 뭐게 물고기와 버 버시 데려가는 말은 그러나 서른받아 가는 길구나 한세월 인생 무사한 글을 다 털이오 이렇게 돼야 되는데 거기가 버님 내가 안 이뻤어 버시 이렇게 돼있거든 어 오와세상 벗잎네돌 인해 한말 인해 말을 한말 인해 한말이예 인해 한말 어 별 별 별 별 인해 한말이나 인해 한말이라도 일하면서 지내보세죠 인해 한말이예 인해 한말이예 인해 한말이예 인해 한말이예 인해 한말이예 다음 영상에서 만나요